ရှိတယ်မြတ်နိုးလက်ဆုံးမိုးရွေရှိခိုးပူဇော်ဖူးမြော်မှန်လျော်ခရောချတော်တက္ကိစ္စကာရဝပနာမကုသိုလ်စေရနာဖြာပြတော်ချာယနေ့ခမစာ၍တသိချင်းကျမ်းမာခြင်းခွန်အပ်လာပြီဝါခြင်းညပညာကြီးခြင်းစာရှိသောကောင်းကျိုးချမ်းသာမင်္ဂလာပေါင်းတို့နှင့်ပြည့်စုံညပြည့်လင်နိဗ္ဗာန်ရောက်ကြောင်းသူတော်ကောင်းတို့၏ခြင်းတရားကိုကျဉ်းကျဉ်းကြိုးကိုအားထုတ်နိုင်ကြကုန်သည်ဖြစ်၏ ဒုက္ခခတ်သိမ်ချုပ်ငြိမ်းရမယ်မြတ်နိဗ္ဗာန်သို့လင်းမြန်းသောစွာကိုယ်စီကိုယ်ငှမျက်မှောက်ပြုလွှင့်နိုင်ကြပါစေ။
mi dam vade tha mo da da ga ve do arha do tamma tambo da da Sami Damandaranangi Sami Dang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 andaranangi Sami Dudiyambi Bodandaranangi Sami Dudiyambi Damandaranangi Sami Dudiyambi Dangandaranangi Sami Dadiyambi Bodhandaranangi Sami Dadiyambi Damandaranangi Sami Dadiyambi Dangandaranangi Sami Dadiyambi Bodhandaranangi Sami Dadiyambi Damandaranangi Sami Dadiyambi Damandaranangi Sami Tarana Gamanam Baribonam Dharani na daha atinga tamanna gadam ubodatha tilan daman darugan gadwa abamadi na tambadi tha. Tadana do ne na thao ngaya chao sen na ne. Kosa dagri thao to ya shise bhi ne patma wazo la vijo sadiya. ณท่านสัจจคุณีสุไลละอาเยปานิไตติตาจีปิ้งฤขยายปิ้งฤมยุเนอองชันตายัวธรรมตายะตาธนะสินตาจ้องไดธรรมระติมาธรรมตบาธรรมยุจ้องดอยีตื่นสินจิมะปิโลอัตติมานิไตติตาจีปีจีตะกุมยุเนณภัมมิบะมะโกอมุทาฤโกอ้งตวิน มาสาจีเซ้งๆตูตามองแต่บงตวินตะมีมักเข็นบงตวินสาสาสโตเนกุมโยสงยาวเวยีมีตาสุเนมานิเมมิเกญีดอตั้นจีกวลวนญินตะนิปิอายีสุ่ยอุสันเซ้งดอตุตุไนคันตะเซ้งซาบอลีเนเรนโบว์ โมမျိုးสงยาวเวยีมีตาสุรุอีอมตะทานะธรรมทานะอภิภิโหจะอตโตมะทีญัตตุอิอมตยะสกามยาอปัญ86ดยาเดตนาโตติกินิญะตะบะตะเป็งขันธะโกชิพุทธะทะคินสินโนมยะพะยาอิมหากรุณาโกงโกอายุปิกาติจุภะโสอตโต One and up and I'm
Yogaba godi hibiya bemiya galangarondo di dogerani. Kirangendo loga hidaya nato namo ma garuni gada dada. Yonato viniya myazwa dadawa i. Channa si ba lula daunda kumbong khadabhi. Nata mnyinya jinshino mnyapayadi. Kaba godi hibi grigaba ye dwe dincha dupshi nole. Abe miyan ye dwe dain da pobya jingha maswanai mado. Kalanli adinche dini gaba shijado kalabalo. Loga hidaya dada loga I ajusibwa lunga. Adi dogera niyosa adhe chile inga. Mita jima dami dhanin dhathasani sonyini hu. Chedita we ngadwe esu lung kaya no murugo. Krondo piyapshiyan jidan joko atokdo muyadipshivi. Kiran lechim yelo adha song na yet na lo sewan guru I benyamanyendo. Kedawa danan jimpamya swa yodo mugaya shalibi. Mahagaruni gandanda dewa mya yinwe dangedu tana chikhi mahagaruna simshi do mudo. Dandana dada vidya mya swa dadawa I. Channa si ba lula daunda kumbong khadabhi. Nata mi nya tu shino mnyapya a. Namo yu di byang byok mangu liyo yu. Kro yu ju shi ko jindi. Atu be wedu sin zi madwi pshipa si da di. မထေမြတ်တို့ဤအမတ်တရားစကားများအပိုင်း89ဘုရမြတ်စွာဤတပည့်တော်ကများရှေးရခင်ကတော့သူတို့အားလုံးဟာမြတ်စွာဘုရားနဲ့မတွေ့ခင်ကဘုရဘာသာဝင်နေမဟုတ်ကြဘူး ရသဗျာနဲ့တွေ့လို့တရားဓမ္မနာယူတဲ့အခါကျမှယုံကြည်တရာဖြစ်ပွားပြီးတော့ဘုရားဘာသာဝင်ဖြစ်သွားကြတာတွေ။အဲ့တော့လောကမှာလူရဲ့လူဖြစ်လာလို့ရှင်အတွေးအခေါ်အသိအမြင်ဆိုတဲ့လမ်းကြောင်းတွေကလွန်များတယ်ပေါ့။ဘာသာတရားနဲ့ပတ်သက်ပြီးတော့ ခေါ်ကြပြောကြယူဆကြတွေးတောကြတွေရတယ်အလွန်များတယ်အလွန်များသည့်အတွက်ကြောင့်တောအုပ်ကြီးတဲ့ကအပြင်ထွက်ဖို့ဆိုတာအလွန်ခဲတယ်တောအုပ်ကြီးတဲ့ဖွဲ့ဘာသာတရားတွေရှုပ်ထွေးပြီးနေသည့်အတွက်ကြောင့်လမ်းကြောင်းမှမဟုတ်ရောက်ဖို့ဆိုတာအလွန်ခဲနေလို့ပြောရမှာဖြစ်တယ်မြတ်စွာဘုရားမပွင့်ခင်ကတည်းက လွန်မှုကြီးဆိုထားတဲ့အယူဝါဒကြီးကဘာတော့လို့ဆိုအိတ္တရနေမနာဝါဒလို့ခေါ်တယ်အိတ္တရဆိုတာတကူရှင်ရဲ့နေမနာဖန်ဆင်းခြင်းကြောင့်ဖြစ်တယ်ဆိုတဲ့ဝါဒကဟောပြောမှုဒီနေ့ခေတ်ထီအောင်ပဲတကူရှင်ဖန်ဆင်းမှုကြောင့်ဖြစ်လာတဲ့ကမ္ဘာလောကကြီးကိုလည်းတကူရှင်ကဖန်ဆင်းတယ် တို့တဲ့တွေကိုလည်းပဲတကူရှင်ကပဲဖန်ဆင်းတာဖြစ်တယ်။ဒါကြောင့်ထိုတကူရှင်ရဲ့အလိုချလိုက်နာကျင့်သုံးနေထိုင်ကြတာဖြစ်တယ်။တကူရှင်ကြီးကိုဆုတောင်းပြီးတကူရှင်ကြီးအလိုချနေထိုင်ခြင်းအားဖြင့်တကူရှင်ကြီးနဲ့အတူတကွာဖြစ်ရလို့ရှင်ဒုက္ခဘုံထာဝရဘုံကြီးကိုတွေ့ရောက်ကြလိမ့်မယ်လို့ဒီလိုယုံကြည်ကြတယ်။ဘာသာတော်တော်များများက ခေါ်လို့ခေါ်တဲ့တကူရှင်ကိုနာမည်မျိုးမျိုးတက်ပြီးယုံကြည်တာခဏိခေတ်မှာပေါ်တဲ့ဘာသာဝါဒမဟုတ်ဘူး
ยัสสะวะยะมะปอเกงกระเดะปอนี่เดะพะทาวะระ Creator ลูกขอตู้เยพันธุ์เส้นหมู่จอกลูกฤทธิ์ผิดละเดกบาลโลกะยี้ก็แลตู้เยพันธุ์เส้นหมู่จอกผิดเดกล่าวที่อ๋อซงซิซิพันธุ์เส้นน่ะอยู่ยงจีตะแลสวยลูกฤทธิ์ฮะกบาอุกันนะก็ตัตวะฤทธิ์อัตตะกูตัสซาละไม่ใช่จ้ะบ่นอกไปย่อมมา ดูดิฮะตระวาริยะอัตตกุตัสสาลาน่ะဖြစ်တော့အဲ့ဒါတော့မှပဲမိုးကြောပြီးတဲ့တရားတွေကိုလူတွေစားဖို့ဘုရားသခင်ကဖန်ဆင်းထားတယ်ဆိုအယူဝါဒထီအောင်ဖြစ်လာတယ်နောက်ပိုင်းမှာအဲ့ဒီလူရှုပ်ထွေးပွေလင်းနေတဲ့အတော်တွေအတော်အတွင်းတောဥကြီးသဖွယ်ဖြစ်နေတဲ့လူသားတို့ရဲ့ဘဝအတွင်းမှာ เบยากะอำมันเลยสุดะอลิ้นโกยาบ่ซะอ้อโอเคดีแท้นี่ทูผ่อตีเมนบ่ซะอลุงก็คิดแต่จังบ่รู้โลกะลูกฤหะยงมั่วถั่วหน่ายญาบ่พันธุ์เสียงกะพันธุ์เสนาห่มยาณีมะล่ะสุดะอตวยลีเนี่ยจ้องย่อนเนี่ยดูซะแล้วจ้องย่อหมู่ฤจังบ่รู้โกกวยมีหยาโกกวยพี่တော့ลั้นล้วยณีชะดาဖြစ်တယ် ยัสสะพะยาป่นละได้อาคามาพันธุ์เส้นกับพันธุ์เส้นโลผิดตาบ่ฮู้ลุติริจาจาฮ้อไล่ตะเนาะพันธุ์เส้นกับพันธุ์เส้นโลผิดตาบ่ฮู้ตะเกพันธุ์เส้นนี่ล่ะก็กุลุเตกรรมเลยสุดะอลิ้นอย่างกูไปไล่ตะพันธุ์เส้นกับพันธุ์เส้นเนี่ยลุสุดากูยงจีไล่ท่านเนี่ยตะไผ่เนี่ยปฏิณาริยะปูชุบเด မလို့ပို့ရှုပ်လာတော့ဆိုတကုရှင်ကဖန်ဆင်းလို့လူဖြစ်လာတယ်ကမ္ဘာလောကကြီးကိုဖန်ဆင်းတယ်ဆိုလို့ရှိရင်တကုရှင်ဟာအကျဉ်းတရားရှိသလားပညာတရားရှိသလားကြည့်အောင်အကျဉ်းတရားရှိမယ်ဆိုရင်တရားတွေကောင်းစားဖို့ပဲဖန်ဆင်းပေးရမယ်နော်တရားတွေကောင်းစားဖို့ပဲဖန်ဆင်းပေးရမယ်တရားတွေကိုတန်ခတ်တယ်ဆိုတာမလို့ရဘူး အကျဉ်းတရားရှိမိမိဖန်ဆင်းထားတဲ့သရဝါတွေပျော်ရွှင်ချမ်းမြေ့အောင်တဏှီတဲ့ဖန်ဆင်းပေးဖို့ဆိုပါစို့ဖန်ဆင်းတာမဟုတ်တော့မှပဲကိုယ်အိမ်မှာဖြစ်လာတဲ့ကိုယ်သားသမီးတွေပေါ်မှာမိဘတွေဟာတူညီသောမေတ္တာထားနိုင်ကြတယ်နော်ဘယ်သားဘယ်သမီးပဲဖြစ်စေအလုံးတည်ယူတရားပြုစုပြီးကိုယ်သားကိုယ်သမီးကြီးပွားစေခြင်းနဲ့ဆန္ဒရှိတယ်အဲ့ဒါလိုပဲတကုရှင်ကဖန်ဆင်းလိုက်တဲ့သားသမီးတွေတို့
ไอ้ตาตมีดิเรมาเลยมาเรตาตมีเรศีมาเวไม่เรตาตมีเรศีมาเป็นตาตมีเป็นพี่พี่จินนามุตคูเรเนี่ยก้าวซ้ำตุพันเซมาโรดีมาก้าวเนี่ยใส่ปอเรตาตมีกูเลยก้าวเนี่ยใส่ปออ๋อพันเซไล่ถับอ๋อเนาะมาล่าเรตาตมีกูเลยล่าอ๋อพันเซไล่ปัญญาไม่ได้เด็ดตาไม่อยู่เลยปัญญาได้ออกพันธุ์ได้มาบ่พันธุ์ไหนเนี่ยสมารอกงพันธุ์ได้อยู่ไหมเอริลุมโหเป็นเนี่ยพันธุ์ไหนเอตันเนี่ยลูจินดูบาลีเอตันเนี่ยแต่โชคจะเราโยโซจิตันยีพันธุ์ได้ไรเด้อแอฟริกาได้ตาเรียจะเราแม่ชุนี่ออกพันธุ์ได้ทาร์เนาะอุรบาลูเรียร์ขาเรพิณิสัจจิริพิองพันธุ์ได้ไรเด้อพม่าเรียจะเราช่อจอลล์มาละละบาบาพี่ของพันเซนไล่พี่ไอ้จ๊อตุพันเซนน่ะปมาเรียก็จินนักองจินนั่นเลยเว้ยแอฟริกาเรียจินนั่นชิมาจินนั่นเนาะด้วยจีดาบ้าด้วยจีดาจินนั่นมาบ่ไอ้เว้ยฉันนั่นเรดูดีก็จินนั่นมาพี่ตัวเลยเสียเรดูดีก็จินนั่นไหนมุตุรุโรฉันนั่นของพันเซนเนี่ยอารุจารุฉันนั่นของพันเซนมุสุบีพี่เต็มมาเรื่องลุรีพิลานไหนเนี่ยบ่ไอ้พิลานไหนนี่ด้วยจ้าพันเซนเซนสุราอูลุไรงาเล็กขันมาไม่เข้าไหนบ่ลุไรงาจินยูจ้ามาไม่เข้าฟูตัวเด็กพี่อลิเม่ลุรีมาเก่าลุดิลุพี่อะไรลุดอพี่ก็ทุ่มเชนทุ่มเนี่ยไอ้รู้มาเก่าเองเก่าเอาไม่พันเซนไปบ่พันเซนไหนเนี่ยเว้ยเออตะโกชีเลยสมมุติมันก้าวในหลูก้าวลงไปละสิทธิ์ตัวได้หลูสิทธิ์เสียงพันเซนไปละ
ตัวตาจีเรียนรู้ตัวตาไม่จีเอาพันธุ์สิ่งไปเลยไอ้ลูกเลยลูกไหนจะเชื่อตาเนี่ยบางลูกลูกไปเลยไม่จะเชื่อเลยบอกเนาะไอ้เราไม่ชอบยากอ่ะพากูวิบันทบยาปีเดนเลยลูกสูรุษีพันธุ์สิ่งอ่ะพันธุ์เดนลูกพันธุ์ลูกพี่อะไรลูกสูรุษีอ่ะดุยขออดีตมีงูและขันทาร์เรปุกุติเอาผู้เร กูก็ได้ลดเนี่ยกิสามลดเนี่ยกิสาช่วยเชื่อว่าได้เป็นมิสิโรบุพอไปลดลงสุดพี่อะไรกันลดลงจะไปพี่มาไหมกูว่ากูช่วยเชื่อตัวเสียมลูกพอไปพี่ไปดูลดลงจะได้ไหมดูพันเจน่ากูกรณียากรณีอาศัยลดเนี่ยกิสานเนี่ยลดเนี่ยกิสาสุราฮาลูเรียกูว่ากูช่วยเชื่อในใจได้เป็นมิสิโร ช่วยเชื่อเสียมลูรบุลูสานาสวาเลต้องมวยนู้สานาอาลีอาจจะจูบะอัตมุสวาเลต้องมวยนู้เช่นจังลูกศิษย์พันเจนเสียงอันนี้ตุสีมันน่ะขยันมาแบบเช่นเดิมเรื่องนี้ว่าลูกเรียนลงละวิริยะดีปัญญาสานารุต้องมวยนู้รับเช่นตัวไหนเนี่ยเส้นอะไรไปสุรุษีลูกเรีย พอว่ายาละเด็กมาอย่างวันนี้เดมุ่ยเรบุกุศีเร่เนาะตัววารีเดเนเดมุ่ยเรบุกุศีเร่มาก่อนเนี่ยดูเสียดีเนเดมุ่ยเรบุกุศีเร่ช่วยงูยองชาบีเดมุ่ยเรบุกุศีเร่เอเรสุลุษีช่วยใจพูนบีโรช่วยยองยาละเลยพยายามเข็มพันเจนุลาตะโคดมีอาเปียบีโร ตุ้มยาเป็นสิ่งลุยได้ก็โจซาร์อะไรพยายามจะเข็มพันเจนุลาเอร์พันเจนบีเนี่ยท่องเนี่ยจาร์อะไรไปพยายามจะเข็มพันเจนุท่องชาเลยเดียดูจีอาชาละมโหผู้เอร่าสุลุษีเดียดูจีอาท่องชาละมโหผู้อภิเกตท่องชาละมโหผู้พยายามจะเข็งอาท่องชาเลยสุดพิโอเสียอภิเนาสารีมีอะไรพิลล์เส้นอะไรมีอะไรพิลล์เอร่าเนี่ยสอบยาเส้นอะไรพิล พยาธิเข็มพันเจนุตุเตตันนิยาเรพยาธิเข็มพันเจนุตุมียาวสักคนนิยาเรพยาธิเข็มพันเจนุจักกุริบวายาวนี่เรพยาธิเข็มพันเจนุลุเลนดูเขาเพี้ยนนิยาเรพยาธิเข็มพันเจนุมุยเสวารีตุนิยาเรสวดเทพบุรีพิโกโยเอเรลูมัสีเลียเรอชินิมิวรีพิปอลาสีเรแต่เจ้าเนี่ยสอบยังอะ เอร่ามันก็มุ่งมิชิวแต่แกก็รู้ว่ายาลาเรสุราฮาไปดูมาบิวมิมิมุมิมิโกเรลูกเขยได้ลูเรียกลูกถ้ากูยาจาราดับเสร็จกูลูกถ้ากูยาเรสเขาเด็กกูแต่มวยวันยามมองพบีแต่มวยเมช่วยยองชาบีแต่มวยเมสะดุ้งใจพูดบีแต่มวยเมแต่กูลงในกูลงในจาราเลย กูว่าจะน่าไปอ่ะรู้จักอ่ะพี่รอลูกมันก็มุ่งสู่เรื่องเปียงลูกอย่างนี้พันธุ์ที่ไทยเปียงลูกไม่ยากหรอกพันธุ์เองเนี่ยที่ไทยพันธุ์อะไรจ้าสอเปียงไม่ยากกูว่าเปียงยากกูดีลูกไม่ใจกูสู่น้องตลูกเปียงยากแต่ช่วงสู่เสี่ยวตีนันเต๋อพี่รอบวยดีกว่าที่ยากพี่รอเสี่ยวลูกไม่ซาจินลูกแต่ข้าเสี่ยวสาระดีเลยพี่รอพยายามจะแข่งลูกเล่นมามาพันธุ์เองไล่ตลาดติวอะไรจ้าเนาะ เมื่อเช้าเสียงโน้ตได้แต่เมื่อเช้าเราเนี่ยลืมยาพันเจนไล่ตลาดเอเดลูรีเส้นทางที่อาริพิโกนะเนาะแต่แกเราลูรีหากูสมเชื่อเช่นเนี่ยกูลงในจาระสวัสดิ์เช้ากูสมเชื่อเช่นเนี่ยไอ้เราเมื่อสอบยาการมัตตะกัตตาตามาได้ที่ดูว่ายาลาเรสุราเรกูลงทางเอาหมดโซลิชีเร we are our own architect กูบอกกูไปพันเดนพันเซนละไอ้ที่อยู่ว่าสักอยู่สักมีงูพ่อยืดดอกลงจีนนั่นเองพาไปเล่าเรื่องเสร็จก้าวเลยกูมาดาวน์สิมาก้าวเลยกูไปดาวน์สิลงกูรู้ละลงกูรู้ละกูพับเชื่อเช่นนั่นเลยเชื่อเอาลงกูพับใจนั่นเลยใจถ้าเราลุยอะลุยอะมันได้กินเลยไปที่เราไปอยู่ที่จาระไปเลยช่วยจาระ กูใจเด็ดยิ่งยามเต้นเนี่ยกูลุกเช่นเนี่ยลงงานลุกจาระลุกจาระ
ก็กูยืดเชื่อมูลเนี่ยตัวจาระไปเช่นเดียวกันเออพอว่ามาเลยไปก็ยืดเชื่อเลยยาแล้วสบายเจ้าเนี่ยจะหัวจาระเชื่อแล้วนั่งก้มมือเลือดเด็กบุกุรีฮะหัวจาระชนะจวนว่าไม่ตีลังก้มมือเลือดเด็กบุกุรีฮะจำมาไม่ได้ใช่ไหมอ๋อตอนนั้นตีลังพี่สาวเนี่ยบุกุรีฮะลูกว่าลูกชนะกูยาเลย ลุงลุงเก่งๆตอนนั้นที่เราลบไปสุดนับว่ากูยาวเด้นับยี่ยาวไปแล้วชนะไหมแต่เมื่อท่านเจนเซนเด็กกูอ้อมยิ้มยิ้มใช่ไหมสุดจะมาบ่งยาวเด้กบ้าจ้าอ๋องกบ้าบ่งยาสว่าจ้าอ๋องแต่สีเด้อวิปัตนาเจนเซนกูเจนอะไรลูกศิษย์ตอนนี้เอาการลุ่มยาวเด้สว่าประตูเจนเซนเนี่ยตู้เจ้าเนี่ยตู้ขาดตู้ที่ดูขอดประตูก็มาพันเซนหามาหูเอริลูลุลัดเด็ก กูใจถ้ากูรู้อย่างพยายามเชื่อไปหรอตรวจดูเกิดยังไงเนี่ยพยายามสู้บ้างมีปารมีเพี้ยเพี้ยเด้อเนาะเอ้พยายามมาเพี้ยพยายามเชื่อมาปารมีเพี้ยมาเจ้าเด้เอ็กตาวกาลาสุดตัวบ้าบีส่วนเล่ปารมีเพี้ยเอ้พยายามมาเพี้ยเจ้ามือพยายามอภิเอ็มีเพี้ยเช่นเนี่ยส่วนเล่ปารมีเพี้ยรู้อย่างเอ้อรู้บ่ อันนี้สูงกูใจเท่ากูใจเท่ากูยืดเชื่อกุญชีกูใจเท่ากูยืดเชื่อกุญชีเราเราเชื่อเนี่ยสักเนาะอากูเก็บมาจะรู้สิกูว่ากูยืดเชื่อกุญชีเราได้ยังสิ่งเดียวกูใจเท่ากูยืดเชื่อกุญชีกูเสียงเด็กเนี่ยมันก็ต้องยังเราได้ยังเราเชื่อยืดรู้ไม่ยากจ้ะ อันนี้เนี่ยวันนี้เนี่ยมันเนี่ยนี่ยืดลมยาบจ้ะกูใจถ้าดอกมาเว้ลูกว่ายืดลมยาละยาอิสิเออที่การเดียวเนี่ยประเดี๋ยวลูกเชิงกูใจถ้ากูยืดลมยาลงว่าสังเวอมันเนี่ยใช่เสถารามสิเนาะกูใจถ้ากูยืดกูใจถ้ากูยืดไปหรอลูกเห็นลูกพูดเลยปัญญาได้จีพิชเนี่ยสูรุษิปัญญาบารมีพิชปัญญาบารมีพิยาติจายาเมย์ปัญญา แต่แกกูตะกูเสียงนี้พิชเนสุดกูอยากจะจำได้เลยว่าที่รู้สูรุ่นแล้วเนาะเออโก้กูชอบมอสลาบาเจเนสุรุษีพิมยงเลนเน่เสียงมิสูเน่ซีช่วยลูกาซีช่วยโยโซจิตันเน่ดูว่าถ้าทรายแล้วเสียงลูกาโนคันยาสูดาชอบได้ลูดออกมาเว้ซีช่วยลาบเจตัวนะเว้ ถ้าตัวว่าเนาะขณะนั้นสิ่งที่รู้สิ่งอะไรปงใจนี้เพี้ยนแล้วแต่จะว่าท่านเป็นดอตจิลงาอัลลับเจมิสูสิ่งที่เราได้ดูฮะพี่เลยอยากว่ามาเย็นนายทันนายนี้เนี่ยโอ้โหละเย็นนับปุ๊บจีเนี่ยพี่จะเด็ดเอร่าสาเรียดอตามิสูอารมณ์พี่มีเสียงเสียงเข่งเงี้ยไม่เหม็นนี่ถ้าเด็กปกติเดียวฮะ ไอ้ที่จริงเนี่ยยันนาเนี่ยเว้ยเพราะว่ามาพิจารณ์ว่าตุลกเฮเร่ได้ดูพิจารณ์เลยอาตาพิจารณ์เนี่ยสุรุษินแต่ช่วงอาตาพิจารณ์เนี่ยพยาวนัยลู่เลยอะไรเราได้ไม่ซีใจมุดมาเราอาตาพิจารณ์เนี่ยพยาวนัยลู่ได้เลยแต่ช่วงเด็กก็มาอีเรื่องจันยพมาอันลู่เลยพยาวนัยลู่ได้ดังยูยูลู่อาตาพิจารณ์เนี่ย ท่องลู่อะไรสักท่องนอมลู่เออเออเราสรุปสิมีด้วยลู่ลู่สิตามแม่แม่สวดบูชาพี่เออเราลู่เลยบ่เอาไหนเนาะอะต้องอ่ะจะช้าสิบต้องอ่ะจะช้าสรุปยังอ่ะอะตามชิวระฮะชอมอลลาบาเจเนมาบาร์เอสสรุปสิไม่ได้สีเดียนนาเสียฮะชอมอลลาบามาดอดาจีเด ปกุฮะพี่เลี้ยงว่ามาที่โยโซจิตันที่ว่ามาด้านนั้นก็มุลลุลุเชนน้องมาชนะเจ้าว่าลูกพี่มาลุยเอ็มดันเย็นน้ำมีโอเพนนี่เลยปกุดีน้องมาจะสายไม่ได้ไม่ผิดที่ว่าพี่เนี่ยมาเต้นปกุว่าน้องมาเลยพี่เนี่ยจะพูดแค่แค่เลยพี่เนี่ยเต้นปกุว่าน้องมาพี่เนี่ยจะไหนตัวเนี่ยเต้นมาตั้งแต่ปกุดีน้องมาเดชี ตัวเนี่ยเต้นได้ตั้งบีรอเดชีบาซีสุดดังลุเลยไม่อยากพูดเด็ดดูได้เลย
ตัวยายคนนี้เส้นเยี่ยมันเนี่ยปกติแต่พอได้ขยันแต่ลูกตัวได้เชี่ยวกับวิรณารีพิเศษบิดพิเศษมุ่ยเสวะเช้าเนี่ยปกติฮะน้องมัวมาอายุอันนั้นมาพิเศษผู้มุ่ยเสวะต้องเจอลูกศิษย์มูเรศุระมูเรศุระอายุพิเศษทำไมเด็กเอริมุ่ยเสวะต้องมีส่วนน้องมัวมาอายุอันนั้นตัวพิเศษแล้วเอริลู ตัวเจ้าเนี่ยตัวเจ้าจีไรเด้ก็จ้าโกโก้ก้องสาหัสเนี่ยส่วนโกก้องเนี่ยลูกเป็นลูกผู้ลูกเอร่าอันนั้นก็ลุลัดลูกอันนั้นจีนัดเด้พ่อยี่ลูกลุนจีนัดเด้เอลูกมองไปเนี่ยจะนั่นดาราพยายามตะเคียงอ่ะไปรอบมาเมื่อไรส่วนเนี่ยยันอะไรมองไปมีอะไรไม่บัวอันนั้นสูเรบัวไปตัวสิบตัวสิบป้ามาพันเดียมาสิบมาไปยี่ท่านเลยกูขยันมาบ้านลูกลูกยาว เอ็ดูมโหกูยศวิญญาจารอเอ็ดูคนรู้ทักกูยาเรศก็กูจูซากูจูซาดูสิกูจูซาอะไรได้เพี้ยละวิริยะเอจูฮัสิละถ้ามุปมาจะกามาเลยจูซากับพยาดองพิเดศก็ฮัสิเดปุ๊บเอร่าจินาพยาคอนโซเอร่ากามาตะกันดามาเดทีสุเรกันกันยี่จูวมามีคูบิชุบยินทัดเดอดีญาฮะพลาวที่เอา ลูเรียบอกว่ากูเทตังกูยาวตัวสี่นายนั่นเองสัสนาชีพบ่ถ้ามูยศวิญญาณกังไงจูยงจีเล็กขันจีตีมีนจีสุเรกามาตะกันตามาได้ที่ฮะมันกันเนี่ยมีนคุยเชิดเออริมันกันเนี่ยมีนกูเช็คคำวิจารณ์กามูตีนกามูโลเชียบลูเรียชนะดูข้าอยากจะเรศุรากูที่จะหอดาลพิจารณ์บ่เอริลูยศวิญญาณดูวิตาวการิฮาเลย ยศพยาขอได้ได้ไล่หน้าวิโรสเอาเยจ่าลูกตุลุหะเลยทุชาเรบวาตะคุยเอาสิตัวชาลาตาพิเศษเอริลุยเอาสิตัวเรปกุตุมีอะไรเอ็มอะไรอาสกาเรียมาดาวเวียอะไรพิเศษทีนี้เดี๋ยวงาเสร็จว่ามีอ่ะเอ็มอะไรอาสกาอูพิโอเรปกุการอมีกาตีระมาเทลุขอเรมีกาตีระมาเท เออตัวเองบอกว่าสัจจวิโรจะเสียจะสังเกตุฮะยศวิญญาณเป็นเช่นมาก็ตลอดใจมามวยพ่อเรื่องปกุพิเศษตัวเองลูมิโอการอบเชื่อมนาลูมิโอเชื่อมนาลูมิโอมามวยพ่อบีโรตัวมิโอได้ไหมที่วีระจังงานในอุติยูเรอดับเจียนยามิโอส่งติยูเร ตัวเข้ามาอัตถปนาสุระเวดาอัตถสิอัตถปนาสุระประโยคอัตถดูหามิวริบอ๋อมันเดียมันดันอัตถดีบอ๋อเอริโลอัตถดีได้มาดูว่าเพื่อมันดังกูอะไรล่ะลูกตะเลสุยสวัสดีตามันดังกูดูว่าอะไรล่ะลูกเดนตัวเองนั่นเมื่อกี้เรามีกัตติระสวัสดีตามันดังสุระสวัสดีสุระลูดีก่อน ตีตาสระอกคองลูดีเยอกคองกูตัวตรงนี้เราก็ตีท่าเรือดียวไปพิเศษเอริอกคองกูเลลีเนี่ยเต่าปีรอไม่เป็นว่ายาวนี่เราเปลี่ยนสั่งส่วนตัวเปลี่ยนไหนเนี่ยอ่ะดูตัวมันดันอันดันเนี่ยมันดันมันปีรอเปลี่ยนเนาะสวัสดีตามันดันมันดันไม่ปีรอ มันดันตัวเย่มันดันเย่สว่างอ่านเนี่ยตัวอะไรดูตีนั่นเนี่ยอากูก็เลยจีว่าเราลีชนนะสวัสดีมึงนะตอนต้องมีจ่าเลยเลยห้องห้องดอมดิวไล่ลีก็ลีชนละเลยลูกพี่เราไปแต่จ้าประตูไปยาวนี่เลยที่จริงลีชนนะตอนมีจ่าเลยคุกเข่ามายังงูน่าดูดิลีชนนะมาเรียดูดิเราไปตอนมีเรื่องที่ยังงูน่าดูดิลีชนนะมีจ่าเอร่าลูกเว ตัวเลเวอะไรเขาเลี้ยวเลเดลี่เนี่ยเต่าปีรมันเดมันให้ดูสิโอ้พี่ทุกเดามาหอบุลุ่มมันเบี้ยวไหนผมโน้กูเรียนเลเวแต่คาร์มาดีเสียยังอ่ะทราบเช็คข่าวสารว่าอะไรลูกมันเห็นตัดเด็กบุกเดียวที่เสียยังอ่ะกู้บุสุบีรมาเรียกเขามาลุ่มเลยภาษาเทมา เป็นตัวอินทาร์เลยบอกไปเทมาเป็นตัวอินทาร์เลยไอ้เป็นอุทโธมาสุ
ตุลีเนี่ยช่องเนี่ยอากองโกกลั่นเนี่ยขายาระบ่ยาတော့อัญญินะบ่อัญญินเนาะอัญชะไล่อัญชะไล่สออกก็ถွေးกันเนี่ยอัญชะไล่တော့วาผัดติတွေ့วาတွေမှုန်နေတယ်วาผัดติတွေ့วาဘတ်ဆိုวาအမြင်နေပေါ့วาအမြင်နေအလုံးတစ်လုံးတွေ့စက်ကအัญชะไล่တယ်တော်တော်ကိုယ်ပစ္စတဲ့ထွက်သွားတယ်လို့တော့မထင်ဘူးထွေးกันနေတော့ရောက်သွားတယ်အဲ့ဒါ အဲ့ဒါကိုသူကတူနေနဲ့ယူပြီးတော့ဖြန့်ချိတဲ့အခါမှာအဲ့မှာစူးချုံလေးလို့ဟာလေးပါအဲ့ဒါလေးကအသေးတို့နှလုံးတို့စူးသွားရင်ကုလို့မရဘူးတဲ့အဲ့လိုပြောတယ်မစူးသေးလို့မသေးသေးတာနေပါအဲ့ဒါကိုမျက်စိရောက်ပါပဲဘုရားနေရောက်လာတယ်မှန်းတော့မသိလိုက်ဘူးကိုယ်ကလည်းရားတော့အန်လိုက်တာပေါ့အန်လိုက်တဲ့အချိန်လေးမှာထွေးကနေမှာရောက်တယ်ဒါကိုမျက်စိရောက်ပဲเนาะအဲ့တော့ပြီးတော့သူကလက်ဖွဲ့ပေးတယ် ပိုးချီငင်ပိုးချီတွေးတစ်ခုပါလာတာခြီတွေးတစ်ခုပေါ့နော်ခြီတွေးဆိုတော့မရက်သေးတဲ့ခြီပေါ့နော်ခြီမြင်အဲ့ဒီခြီတွေးကိုသူ့နောက်ကတော့ဘယ်သူမှမနေရဘူးအားလုံးရှေ့သူ့ရှေ့မှာထိုင်ခိုင်းတယ်ထိုင်ခိုင်းပြီးတော့လူတွေရှေ့မှာပဲအဲ့ပိုးချီတွေးကိုတပတ်ရထုံးပြီးတော့ခါလိုက်တဲ့အခါမှာလက်ဖွဲ့ကလေးတွေဖြစ်သွားတယ်အဲ့ဒါလေရှင်းရှင်းလေးပဲသူဟာပြလက်ဖွဲ့လေးတွေဖြစ်သွားတာရိုးရ
ไอ้ว่ายองผิดตัวไปจันทร์นี่หาผิวอยู่ไอ้ว่ายองก็พ่อนี่ด้วยไปจันทร์เนี่ยผิวยองนี่ก็อะไรตะคู่งวยอสิ้นเนี่ยยองนะเพราะฉะนั้นตลอดยาตัวไอ้ละอ้าวผิดไปตัวถ้าอยู่ๆนี่ไปอย่างว่าอดอก้าวเนี่ยเนี่ยเลยไปไอ้ละไอ้พ่อนี่อะไรมาเปล่าผู้บ่เนาะถ้าตะแกตะแกตะแกด้วยจมเปล่าๆไอ้တော့ ตามอยู่นี่ก็ไม่ใช่หมอสิรสิทีคู่มีกะตีราสรแล้วทีမျိုးသားแล้วสวัสดิตามันดันสรว่าตูเต็นเต็นพี่แล้วไอ้มันดันก็หมုတ်ไล่มันดันก็ยึดผัดพี่แล้วดูดิกองเนี่ยกองอยู่ก็ขောက်พี่แล้วมีไปยောက်นี่เลยไปบวชมาเลยมีไล่ได้อาการจ้ะอภิเษกถั่วเด ငရဲ့ကြာနေနဲ့ငရဲ့ကြာနေပြိတ္တာဖြစ်နေနဲ့ပြိတ္တာပဲပင်မှနေတယ်လို့တရိစ္ဆာန်ဖြစ်နေလဲတရိစ္ဆာန်ဖြစ်တယ်လို့အဖြစ်ထုတ်ပြီးနတ်ပြည့်ရောက်ရင်လဲနတ်ပြည့်ရောက်တယ်ပေါ့အဖြစ်ထုတ်တယ်လို့သူကအဲ့ဒါလို့အတက်ပညာရတဲ့အခါမှာအဲ့ဒါနဲ့အိမ်တော်ယသမပြူတော့ပဲနဲ့သူကလူလောကထွက်ပြီးတော့ပရပိုက်ယသိအဖြစ် ဟုတ်စင်ပြီးတော့လောကမှာသူ့ကိုဘုံကြီးနေတာပေါ့နော်လူတွေကယုံကြည်ကြတယ်ကိုးကွယ်ကြတယ်ဒါကနေ့ခင်လဲအဲ့ဒါမျိုးတွေရှိတာမရှိဘူးမဟုတ်ရှိဟုတ်မရှိဘူးမဟုတ်ရှိရှေးတုန်းကလည်းရှိတာရှေးတုန်းကရှိခဲ့ပုံတွေတခုပြောရမယ်ဆိုလို့ရှင်ဒီတိုင်းကွေမင်းကြီးရဲ့အစအောက်ကကဘုရင်ကြီးအဲ့ဒီအောက်ကကဘုရင်ကြီးကသူကသူ့ရဲ့ကျွန်မတယောက်ရှိ